ตี้ติดต๋าม ส่วนมากก็ฟังทุกเวลา ในต๋อนเจ๊าก็ฟัง อย่างเวลาบ่าเดี่ยวนี้เป๋นเวลาตี้ทุกคนนั้นก่ำลังตื่นนอนกั๋น บางท่านก็ตื่นตั้งแต่ตี 4 บางท่านก็ตื่นมาจับเวลาพอดี อย่างน้อยก็เป๋นก๋านปลุกจิตของท่านตังหลาย หื้อตื่นแต่เจ๊า ฉะนั้นอย่างใดก็ต๋ามต้องขออนุโมทนาในน้ำจิตน้ำใจ๋ ของญาติของโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาโดยดีตลอด เอาละ ต่อไปนี้ เอามาปู๋จาพระรัตนตรัยแก้วสามประก๋าน ก็ขอญาติโยมตั้งใจ๋ เอาว่าสวดไปด้วยกั๋น พร้อมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต น้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจ จฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโธ ปาปักขะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโธ ปาปักขะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโธ ปาปักขะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ พาหุง สะหัสสะมะ ภินิมมิตะสะปุทันตัง กริเมขะลัง อุทิตะโข ระสะเสนะมะลัง ทานาทิธัมมาวิธินา จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะวิจุ จิตะสัพพะราติง โขรัมปะนาระวะกะมะคะมะทัตถะยักขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ นาลาคิริง ขะจา วะลัง อะติมัตตะภูตัง ทะวะกิจักขะมะสะนิวะ สุทารุนันโต เมตตัมภูเสกะวิธินา จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ อุคิตตะขะคะมะติหัตถะ สุทารุนันตัง ทะวันติโยชะนะปะทังคุลิมาละวันตัง อิทธิปิสังคัตถะมะโน จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ นา โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรกา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเชนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ บทสาธยายมนต์บางส่วนบางต๋อน อันศักดิ์สิทธิ์นั้น อาตมาภาพขอตั้งจิตอธิษฐาน ขออำนวยอวยพรเอื้อแก่ญาติแก่โยม ต้านพุทธบริษัทผู้ฟังตังหลายทุกท่านทุกคน ญิงจาย ขอหื้อแคล้วคลาดจากภัยพิบัติ อันตรายต่างๆ นานานั้น บ่ว่าโรคาพยาธิตี้เกิดอยู่นั้นก็ขอหื้ออันตรธานหายไป ตี้จักเป๋นมาไปหน้า ก็อย่าได้มาก้ำมากาย ขอทุกท่านอยู่ปราศจากซึ่งเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เคราะห์เหลียวซ้ายแลขวา อย่าได้มาถูกต้องก๋ายา แห่งศรัทธาต้านผู้ฟัง นับตั้งแต่บัดนี้มีความสุขก๋ายสุขใจ๋ จ๋ำเริญไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม มีความสุข มีความจ๋ำเริญ เดินไปเหนือใต้ตกออกทุกสารทิศ ขอหื้อมีชัยชนะและมีโจคมีชัยกลับมา สติปัญญาจงบังเกิดแก่ญาติแก่โยมต้านผู้ฟัง หื้อจ๋ำเริญด้วยกิจก๋านงานในหน้าตี้ ตี้ญาติโยมได้กระทำอยู่ อายุ วรรณะ สุขะ พละ พรอันล้ำเลิศประเสริฐนี้จุ่งบังเกิดมีแก่ทุกท่านทุกคน ก็ขอเจริญพร ญาติโยมต้านผู้ฟังตังหลาย ระยะนี้กรมอุตุเปิ้นก็ยังตักเตื๋อนอยู่ ฟ้าฝนมาได้ทุกขณะ เหมือนตี้ผ่านมานี่ ตี้วัดแล และใก้เคียงก็ยังมีฝนตก ถึงบ่มาก บางแห่งก็หนักอยู่ ดังตี้เฮาได้ฮับทราบ ได้ฮู้ได้หัน บางตี้ก็น้ำท่วม อย่างตางจังหวัดละปูนก็หลายอำเภอ น้ำป่าทะลักมา บางตี้นั้นมาแบบตี้บ่ฮู้สึกตั๋ว มาอย่างรวดเร็วจ๋นว่าขนเข้าขนของบ่ตัน เกิดความเสียหายขึ้น ฉะนั้นญาติโยมทุกอย่างนี้มันเกิดขึ้นได้เสมอ ฉะนั้นก็อย่าได้ประมาท ตั้งแต่ตะวาเป๋นต้นมาจ๋นเถิงปัจจุบัน อาตมาภาพก็อยู่วัด ก็บ่ได้ออกจากวัดไปตี้ไหน จ๋นมาเถิงเจ๊าของวันนี้ ศรัทธาสาธุชนญาติโยมต้านผู้ฟัง ตะกี้เอาบทพหุงกาบมาสวด แต่ว่าอาตมาก็บ่เอามาเถิงหมด เอาเป๋นบางวรรคในเบื้องต้น เพราะเหตุใดจ๋ำเป๋นเอาอย่างนั้น ด้วยเหตุผลตี้ว่า ตี้เอาสามสี่บทมากล่าวนั้น ก็หื้อมันเข้ากับบทพุทธคุณ ธรรมคุณ สังฆคุณ และบทยันทุนนิมิตตัง เพราะคาถามนต์เหล่านี้นั้น ครูบาอาจ๋ารย์ต้านได้บอกว่า ป้องกั๋นเภทภัยอันตรายต่างๆ ตี้จักมีแก่ตั๋วแก่ต๋นแก่หอแก่เฮือนได้ ก็จึงนำมาสาธยาย อย่างใดก็ต๋าม มนต์หรือบทสวดนั้นก็คือคำสอน เป๋นคาถา เป๋นส่วนนึ่ง แต่ทุกอย่างนั้น ก็สู้บทพุทธคุณ ธรรมคุณ สังฆคุณบ่ได้ อันนั้นถือว่าเป๋นยอด ถ้าเฮาทุกคนนั้น มีพระพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ อยู่ในจิตในใจ๋ ก็สามารถปกป้องคุ้มครองรักษาตั๋วเฮาได้ เพราะเหตุใดญาติโยมจึงกล่าวอย่างนั้น เพราะเหตุว่ามันบ่มีอันใดตี้จะประเสริฐเลิศไปกว่าพระพุทธ พระธรรม พระสงฆ์ เพราะคนตี้มีพระพุทธ พระธรรม พระสงฆ์นั้น จะเป๋นคนมีจิตใจ๋แช่มชื่นเบิกบาน เหมือนตะวานี้มีโยมสองคน มาถวายสังฆทาน เป๋นโยมป้อจายนึ่ง แม่ญิงนึ่ง ก็อยู่ในวัยกลางคน ก็มานั่งอู้นั่งจ๋าหลังจากฮับปอนแล้ว ก๋านอู้ก๋านจ๋าก็แสดงซึ่งความสุขได้ ฮู้ได้อย่างใด ดูใบหน้าอิ่มเอิบ เหมือนกับว่าบ่มีความตุ๊กข์ ก๋านอู้ออกมาแบบสบายสบาย แล้วเปิ้นก็บอกอาตมาว่า ข้าเจ้าตึงวันนี้นะหลวงปู่ เอาพระรัตนตรัยเป๋นตี้เปิ้ง ทุกเจ๊า ทุกเวลา ตี้นั่งอยู่ หรือบางครั้งเดินไปมีสติก็นึกถึงพระพุทธ พระธรรม พระสงฆ์ เข้านอนก็ไหว้พระ เอาบทพุทธคุณ ธรรมคุณ สังฆคุณ ดังตี้หลวงป้อได้บอกได้กล่าว อาตมาก็อนุโมทนาต่อโยมตังสอง ดูแล้วเปิ้นมีความอิ่มเอิบ แสดงออกมาตางวาจาและตางก๋าย แต่ทีนี้เปิ้นจากไป ออกวัดไปได้สัก 30 นาทีก็บ่เถิง มีญาติโยมวัดอาตมาภาพ เปิ้นอยู่ตี้ลานวัดอู้จ๋ากับตุ๊เจ้า โยมออกไปสักบึ้นเปิ้นก็ขึ้นมา เป๋นว่าเปิ้นฮู้จักกั๋นว่า สองคนนี้ตุ๊ลุงเปิ้นเป๋นคนใจ๋บุญสุนตาน เปิ้นเป๋นคนเข้าวัดเข้าวา ฟังเตสน์ฟังธรรม เป๋นนักปฏิบัติ อ๋อ มันเป๋นจานั้นโลเนี่ย อาตมาก็เถิงบังอ้อ ฉะนั้นญาติโยม บทสวดเป๋นมังคละ เป๋นมงคล บทพาหุง แต่ละต้อนแต่ละวรรคนั้นก็มีความหมายของมัน ฉะนั้นตุ๊เจ้าก็จึงโดยเหตุอย่างนี้จึงเอาเป๋นบางหมวดบางต๋อนมาสวดเต้านั้นเอง ศรัทธาสาธุชนญาติโยมต้านตังหลาย ก๋านฟังนั้นย่อมเกิดปัญญาได้ เกิดบุญได้ เฮามีสติและปัญญานั้น เฮาก็เหมือนกับมีแสงสว่างอยู่ในจิตในใจ๋ของเฮา ไปทิศเหนือใต้ตกออกจะบ่มืด จะสว่างจิตสว่างใจ๋ เพราะเฮามีปัญญา เฮาได้ฟัง เฮาได้กึ๊ด เฮาได้นำปฏิบัติ คนมีสติปัญญาดีนั้น สามารถแก้ปัญหาเฉพาะหน้าได้ แก้ปัญหาเฉพาะหน้าได้ ถ้ามีใผสักคนมาอู้มาจ๋าจักจวนเจิญจวนไปทำสิ่งนั้นสิ่งนี้ ผู้มีปัญญาบ่ขาดสติจะคุ้นกึ๊ดเหียก่อน ว่าตี้เขามาจักมาจุงมาจวนไปนั้น มันดีกาว่าบ่ดี มันเสียกาว่ามันจะทำผลร้ายหื้อเกิดขึ้น เมื่อกึ๊ดก็จะตอบปฏิเสธไป แต่บ่หักหาญน้ำจิตน้ำใจ๋ จะตอบเพียงแต่ว่ายังไม่พร้อม ท่านตังหลาย บางท่านบางคนนั้น เปิ้นจักจุงเจิญจวนใดก็หลง เพราะขาดสติปัญญา จึงถูกหลอก อย่างแม่ออกคนนึ่งหมดไปเป๋น 4-5 ล้านนะ อันนั้นขาดสติปัญญายังบ่ปอ ด้วยความโลภ อยากจะได้มาก ทยอยจ่ายเงินไปหลายครั้ง พอดีเจ้าหน้าตี้บ้านเมืองเปิ้นฮู้ เปิ้นก็จะมาจ้วยเหลือ ก็ยังบ่เจื้อ ยังไปเจื้อหมู่นั้นอยู่ ในตี้สุดญาติโยมก็ติดต๋ามเงินหื้อได้ แต่ไม่หมด ได้มาเป๋นเพียงแต่ 2 ล้านกว่าบาท อันนี้ก็เพราะว่า บ่มีปัญญา และขาดสติ เหตุก๋ารณ์ตึงวันตึงวันเนี่ย ญาติโยมต้านตังหลาย เฮาจะต้องระมัดระวัง ขนาดตุ๊เจ้ามันยังบ่เว้น มีสะปะ อาตมาก็เจอหลายครั้ง แต่ไม่เสียของ ไม่หลงไปตามคารม โทรมาอู้จ๋า เสียงเพราะพริ้ง บางครั้งก็อู้เป๋นกำเมืองเฮาก็มี ดังตี้เกยอู้ญาติโยมฟัง หลวงป้อพระครูวัดหนองตองแม่งเขาเจ้า มีหยังโยม พระเจ้าทำงานอยู่ตี้มาบตาพุด จังหวัดชลบุรี โอ้ ก็ดีแล้วโล ทำงานดีใจ๋ตวยเน่อโยมเน่อ คนเฮาต้องหมั่นต้องขยันจึงจะหาทรัพย์ได้ มันหาดีแต๊ แต่บ่มีตี้พักเจ้า เจ้ามาได้ 10 กว่าวัน พระเจ้าจะกลับละ จะไปเยียะก๋านตี้เจียงใหม่ละ เดี๋ยวนี้เก็บผ้าเก็บครัวนี่ใส่ในกระเป๋า ใส่ในกล่องกระดาษ ก็จะกลับ แต่เจ้าบ่มีสตางค์เปียงปอ อยากขอหลวงป้อจ้วย อาตมาฟังตั้งแต่ต้นแล้วว่า คนคนเนี้ยต้องหลอกกูแน่ ก็เลยฟังมันต่อไป ก็เลยบอกว่าหลวงป้อบ่มีสตางค์ มีก็ไว้ใจ๊ไว้จ่ายเต้าอั้น จ้วยเจ้ากำเต๊อะหลวงป้อ จะจ้วยได้อย่างใด โอนมากับหลวงป้อ เออ ตุ๊ลุงบ่จ้าง ตุ๊ลุงบ่จ้าง หลวงป้อไปตี้เซเว่นกะ ไปตี้เซเว่น มันยังฮู้ว่าเซเว่นมีหนองตอง จับได้หลายข้อหลายกำ เออ หลวงป้อบ่เกยเข้าเซเว่นสักกำเตื้อ ตั้งเป๋นตุ๊เจ้ามานี่ อันนี้เรื่องแต๊เหมือนกั๋นนะ อาตมาบ่เกยเข้า แมคโคร โลตัส บิ๊กซี เซเว่น บ่เกยเข้า บ่เกยเข้าไปแอ่วไปซื้อของใดๆ ทั้งสิ้น เออ ตุ๊ลุงบ่จ้าง เตี้ยเน่อโยมเน่อ อาตมาก็วางหู ถ้าขาดสติต๋ามกำมันเนี่ยไปเลย เพราะคนนี้มันก็ต้องอยู่ตางเหนือเฮาเนี่ย ได้ 4-5 วันอู้เป๋นภาษากลาง โทรมา เสียพลาดท่าไปว่าโทรมาจากชลบุรี นึกในใจ๋ต้องเป๋นคนคนนั้น ได้ยินเสียงสองสามกำก็เลยวางหู หลายญาติโยมตี้เขามาแอบมาอ้างมาจุมาหลอก ต้องระมัดระวัง บางคนก็อู้เป๋นภาษาภาคนั้นภาคนี้ เป๋นเจ้าหน้าตี้ของบ้านของเมือง ต๋ำแหน่งนั้นต๋ำแหน่งนี้ บางทีก็ลามปามว่าบัญชีของหลวงป้อมีปัญหา บางครั้งก็โทรมาบอกว่า ของตี้หลวงป้อสั่งนั้นน่ะสองกล่อง มีปัญหา สะปะสะเปด สิ่งเหล่านี้ถ้าขาดสติปัญญา ก็จะถูกเขาหลอก ฉะนั้นศรัทธาสาธุชนต้านผู้ฟัง ต้องระมัดระวัง ต้องระมัดระวัง ขนาดเป๋นตุ๊มันก็ตึงบ่เว้น มันตึงบ่ไว้ เพราะทุกคนนั้นมันบ่กั๋วบาป มันบ่กั๋วกรรม มันจะเอาได้อย่างเดียว เพราะมีความโลภมาก อันนี้ฝากกับป้อออกแม่ออก ญาติโยมต้านผู้ฟังตังหลายตวย เอาละ อู้จ๋าไปมาเป๋นเวลาปอสมควร วันนี้ปะกั๋นตี้หน้าวัดสลีสุพรรณ ในงานขาวดำ เวลา 8 โมงเมื่อคืนเนาะ ตุ๊ลุงจะไปเตสน์ วันตี้ 20 ตี้วัดบ้านปง 28 ตี้วัดตองกาย หางดงเหมือนกั๋น อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า